올해 여름 정말 미친듯이 덥지. 코베아 메탈 선풍기 12형이 이번 여름을 식혀줄게. 이 선풍기는 12로 다 해결된다고. 코베아 12인치 무선 선풍기는 무려 12단계 풍속 조절이 가능하고 최대 12시간 무선으로 장시간 사용 가능하고 12시간 타이머 세팅이 가능해. 12인치 팬 크기에 3개의 알루미늄 블레이드가 있어. 굉장히 시원하다고. 어디 한번 시원한 바람 구경해볼래? 이 친구를 어디를 데려가든 감성 있게 분위기 있게 다 소화해낸다고. 코베아 메탈 선풍기 12형과 함께 쿨썸머를 보내자.